హాయ్ హలో గైస్ ఎండాకాలం సెలవులు చూసాము ఇంత రాయలు చూపిస్తాను అంత వింతలు ఏమి ఉండవు కానీ ఎక్కడ చూసిన మామిడి పండ్ల చెట్లు కనిపిస్తాయి. సో ఇక్కడ ఏం కనిపిస్తుంది ఇక్కడ ఫుడ్ కూడా చాలా బాగుంది. మొత్తం ఆల్ సిటీ అంతా చెప్పేసి వచ్చాము. లాస్ట్కి అయితే చాలా బాగానే అనిపించింది కానీ కాళ్ళు అయితే చాలా వీక్గా అనమాట. సో మా ఊళ్ళో స్పెషల్ ఏంటంటే ఈ గడికి ఒక చరిత్ర కూడా ఉందన్నమాట. తర్వాత వీధికి ఒకటి ఇలా మైసమ్మ గుడి ఉంటుంది. ఇంత లాస్ట్లో ఇక టైం పాస్ చేయడానికి ఒక సూపర్ మార్కెట్కి వెళ్ళి చూసామన్నమాట. స్మార్ట్ మార్కెట్కి వెళ్ళి ఎండింగ్ పాయింట్ అనమాట. ఓకే గాయ్స్, మీరు చూస్తున్న ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్ ఫ్రెండ్స్.